బాబు బండి అయిందా? అయింది అయిందా? ఓకే, నీకు అనుమానం ఉంటే నడిపి చూడు బండి. నేనే నడపాలి తీయే, నువ్వే నడిపివుడు కదా కొద్దిగా. ఈయన నడిపి చూడు అని. సరే మరి ఓలైతే నన్ను నడితే అయిపోయా బండి. ఏమైనా ఇంకా రాకపోయా మీ వాడు? మావాడు అంటావు? మీ వాడేనా? మా వాడు మీ వాడే మరి మావాడా? మా వాడు ఎక్కడే? మీ వాడే అని చెప్పని బండి ఇత్తి నేను. మీ వాడేనా? నేను తీసుకుపోమంది. అంటే మా వాడు కాదు నీ వాడు కాదు అంటే ఆడు దొంగనా? ఏంది నా బండి? వామో నా బండి! దగా దగా మోసం